chú khoa bị gồ lô dự trí cơ rục vào phạm khả nếch chụp nếp nồng nhờ ti an sơ phâu ông ca chưa nà na rồi bao giờ tiên mình tỏ và cả thì thay chăng chùm án đò khẳng nếch dì tiên an cả sài rối cất ông quý sinh chúc sinh chân nức khơi là vinh nâu kiệt tích rồi bao lô cấm nguồn trai đã ban cuốc đầu bằng chế thà chế chúm nè ngày tí đập nằm phí nề xá, nằm chật tập rắm thì chế chế chúm nè. Rồi bỏ ả đứt khmai dịa mình, bà chú bón đuôi bà dì hào khmai cửa hôm. Mình mên chế chúm nè, rồi bỏ bạc khmai cửa hôm khiêu xung phong nô tê. Ngày lâu ní, kẻ xa nhàng dấn, chìa phó sang dàng chế đầy, gà bình chế nô phía tích ở rồi bỏ khuyên chú bón mà nè nì. Mà hai tòa tình nít thì chế vẹt mình tỏ. Nói tên luôn, Giác Bê Duôn Hà Nội Nguyễn Văn Tinh đã trôi một căn côn khá tôm rồi bỏ dì tiếng dàng lươn chẳng tức mốc nhớ nhâm. Tính khách cơ sai không ai một chút mặt mà hỏi dì tiếng, cơ sai nó miền chung một thá, Campuchia. Cơ sai ní bàn an bởi chuyện Phạm Thà. Còn công lăng bỏ đáp ở vút bạc để vỡ tay cái phía rồi bỏ Campuchia đã là Hồ Chí Minh, bình chí ở sân mục mình bằng cách là thằng ai tí đập rồi muốn. Tại mỹ thôn là, năm bậc bánh bẩm buôn rồi hai giờ mùi nốt. Nóng tế bình lâm thôi chỉ khmai cửa hôn, đồng bây bình lâm viên cầm tích khmai lần nô, vì năm chất sắp đó chất sắp lắm. Bạn ca prai chmua, tôi chỉ còn cùng lăng bảo đạp ở vứt này hạ chết Campuchia. Nóng nô rút bóng ông ca ở nà mực, còn cùng lăng ni ai có prai chmua, tôi chỉ bạc khmai cửa hôn như rợt đầy. Bà chú bán ní, bác khmai cửa hôm như ra đấy, có phải chmọt tờ chứa con cùng lăng bà đạp ở vứt bà chế chân bà đề vật Campuchia. Tì, bác bà chế chân bà đề vật Campuchia đờ Hồ Chí Minh bình chế ở sơn ngọc mình bằng cáo cả vì thái tìm ở phây thầm bay khai mì thỏ nát nằm hàng bùi nốt. Cần ông rộ bọc ông ca ở Nam Mực, chân lo chất sập răm đào chất sập răm buôn ông ca. Bạn chắc tăng rồi chức bạn nì, ở phơi chia vào thiên là hạ có, chia cả nặng đồng bắn nên chia đồng nào rìa. Bạn chứ bắn nì, bạn trai chmua, màu chia, bạc phải chia chân, bạc đều vất Campuchia. Đại dương Hà Nội chắc tăng tăng, hình dâm rinh chia ạ chạy lì khá thị ca, cả nặng cầm hạ thị ca mà chung bạc. Rồi hai dương Hà Nội, bạn chắc tăng tăng chia xìm, tay phù thong, hôn xem, chia sấp, chia đám. Ở tới chiếc giữ mà chức này ca giả lại nhiều bái rồi bỏ mà chung bà nghe. Bây, cái sai này hiên uốt bình chánh ai cũng bằng nó cần nào viêu thả. Việt Nam bằng tổ chức xa cho mỗi Campuchia. Thì Campuchia có nông tí ní cứ việc trong xâm đáo từ lực mai dễ mình. Nhưng tôi đã bắt đặt nhà thay ra xa bằng con trong nông mít tập hiếp ở Hồ Chí Minh bằng đâm trôi ôn nông thân nào sẵn cung nhung. Vì mỗi ngày, tàu mỗi ngày, cần tập xa, ít rũ mốt, lại tàu chưa cầm lăng đó mà hẹn nghe, lại tàu chưa cầm lăng đó à mặt bạc. Chân nâu tâm nghe tâm nông và giật, vì xe bố pinh ta đào, ít mà đầy ân ra chia tạc thuần nó xài khá, ai vẫn đang bàn chế chung nha chìa xa cô, nó xin năm một phần phần buồn rối chất sập rằm. Nhưng ai rinh tràn khám mạng ở thời khao ý chìa chùm hiên, nhưng ai phát đua lông lông khám mạng mỗi phần này, mỗi phần này. Rút chiên láng, bằng đàm dược chê chúng nha, bàn chiên bằng tốp dàng thông thình. Ở tiêu hò, đôi chí dương cầm tích khám ai luận nổ. Dương tất tôi chê chúng nha, ngọt ngài tí đập rộng phí mê xá, mà phân bằng vừa rối chật sập răng. Ní, cứ chê chùm hiên tí mùi. Dương cầm tích khám ai khiêu xâm phòn, dương tất tôi chê chúng nha, ngọt ngài tí rộng phí mẹ gà rá, mà phân bằng vừa rối chật sập rộng buôn. Ní, cứ chê chùm hiên tí tí là. Thế cái đấy út ở rộng bò dương Hà Nội này chỉ xa xây mình chạy thay dương như ai hay chia ông ca ở nà mực. Thế này ai ai dòng rộng bò viên đôi chìa hình xâm rinh, chia xin xài phù thong, chia xuất khôn xanh chia đàm, chia khiết tà cỏ lửa riêng mai phô trăng dàng tích tà cỏ. Cái xác nhàng dân nhăng ở dương khơi chia thả nông rộng bò ông ca ở nà mực. Yuan Hà Nội ốc bật thấm ở dịch khmai dịa mình, ở tăng mô lạc thang tiết tinh trây này bởi tế khmai. Tháng chẳng miên bố đôi dạng trả ơn mơ nhạc cầm trổ, xuyên ốc ca đồ lọ ní, bà dì hào khmai cổ hôm,
รู้โจรหมกจับจองเรียกมาโสดตรองนำโยกตัวสำหรับเรือไข่บุญกระสานนี้บ้านเป็นเจ้าท่าปะประเจียจนปะเดวัดขมาปะจุบันปลายชมวิเจียปะประเจียจนปะเดวัดกัมพูเจียเอ็งจำเริ่นตัวฉลองการต่ำหนักกาลปีหนักกาลปะเดวัดประเจียจะปไตในต้นแบบทำไมปะจุบันนี้หาวท้าปะเดวัดประเจียเจียประเจียจะปไตประเจียจน นั่นดำนาการปฏิวัติสังคมนิยมเพื่อแก้เกียร์ดำบงเราก่อมติดประชังจะกระปดนึงจะกระเด็ดพูมนะเมืองวันติงตายแต่นำโบดอยหมอกสมเรียนภาษาขมายปีจีเจียงโบดอยมันเนี่ยมันเนี่ยเป็นโกนสเพลเรียนคนไอ้ไว้กระบาดจับตามครุ่นโดยตาอ้างบางอ้างอ่างเมนไงมวยเมืองวันติงมันดาวโบดอยมันเนี่ยชั่วตื้อ อายุประหารมาเพย์ประมุ่ยชั้นมาเลี้ยยี่เตียงนำไปต่อการสกหาน้อยหน่อยใส่ใจยี่เตียงสู้ท่าหากยังเป็นไม่ได้บรรจุตื้ออาจจะหาน้อยเป็นบ้านยวนุชายเป็นย้อนปีละคันพรำชั้นบักชั้นหรืออ้อรหดโดยชีวิตระวังโบดอยแต่เราการวินัยโดยดาวตาอ้างบรรจุพระรุ่งมาหาเรียกรุปวินัยบรรจุเท่าดิฉันเรียนฉบับเวลตรอมตัวสกเวลวิ่งขนองเรียเปิลพรำชั้นคือเราใครใส่นี่ จะนายไอซ์ไปเยี่ยงกองเหมืองวันติงเวียบานปราบเยี่ยงท่าเวียก้าเราคาดดานางยวนฮานอยเป็นจูนเวียมกันตกหมายกาบิคายมีนาหมอบปันประบุนร้อยเจ็ดสิบปีเจมวยหนังปัวยุนเขียวเวียจิจรังปันเนี่ยฉันหมอบปันประบุนร้อยเจ็ดสิบปีโยนติงเคลียวินัยพรำชั้นดิฉันเวียเท้าเราตกหมายพรำชั้นต่อติดโหดฉันหมอบปันประบุนร้อยแปดสิบปีละ เราแค่มีโทนาชนะมาปันประบุนร้อยเจ็ดสิบประบุนเราในโยกทางสุขาภิบาลแพทย์บัตรดมบ้องเกมเมนต์บัตรประกาศสายโรคนิสัยในเฟสดับใบบรรจุนตะบันตอวิเชียนเอาสหพิษโซเวียตเยี่ยงก่อนนำราดาโกนเฟรติปีร์บอกว่าเต้าตีนุกดับใบซ่อมจอชมอลูกพัดเกาหลีได้เจเนตตัวขอเท้าบังสับปรับกระถางสมิงกุมจอชมอยฟะ เพราะโกนอดีตเนี่ยรัฐกาแต่บางโจชมอปีมุนมุนเมาส์มันเท่าบัดครูนรหดเอ๋ผมดังเพียยูเวชวนยูเวนรีจะอนุเราเก็บน้ำยกเต้านาเต้แต่ทำไมกำลังมีการสงสัยโลกเกาหลีก็ฮอตกระดาษมวยสันลักมาเอเยี่ยงโดยเกอไอได้สมนัวนั่นเลยกระดาษเมียนโดยต่อเต่าชมอตุกสกกำเนิดที่ดามเฟยสกไงเราไอ้นะไอ้เราเฟยกลับหรือวะ ชั่วมาได้นกกำเนิดที่ดามเผยสับไงนอยนะไอเราเผยสับหรือวะเมียนเมียมีบองโอนเราบอร์เตฮุเตบะเมียนแต่ชั่วไอเราประเทศนาเราจกไม้เผยสับไงเผยเมียนเม็ดแพะอริสเกลเนี่ยเราบอร์เตฮุเตบะเมียนตาชั่วไอเราประเทศนาเราจกไม้เผยสับไงเผย เราบรรทัดขังกล้ามเกี่ยวกับอ๋อเมียนอาซอมวยจู้สเตธาบัดไล่พระมันบานกลำเต้าไปขจรเต้าตะตัวขอดเต้าตะลุ่นยี่เตียงบานอ่านเป็นนิสสมโนดาจำไรนี่รู้กับนำโกนไรมาขตรงริ่งมาจงแค่มีโทนายี่เตียงบานชุบยืดตรีวิชิกาโกนพร้อมที่พรำรัวกับริ่งครูซาดาวคำสอนนี่บานชุบจุ่มมาได้หนึ่งโกนใบเนี่ยเติมเมียนผลลือสบายหรือเร่บันไต แต่การีเรกต้องจัดนี้เป็นบานทัดในยูเป็นมานเต้เพราะเราเป็นนุเมียนบัญชีมุ้ยปีองกาเลื่องเอาบรรจุวิชิกาตัวเทือกสายรวมเราร้ององค์กรมโหนำยกเต้าบริโภคคนไอเราได้โดยจึงปีติกรงบัตรดมบ้องเราคุ้มตั้งเมินจงงานสายสักกิโลเมตรประเทศชนควายต้องอ้อคุณคุมเราเคยปัญหาดอกได้เราเชียร์ปัญหาสมัยองกาเมียนการทุนทรัพย์ก็บบบุญเสีย จากเจ้าตึกใบกัมพูเชียจีโฮไฮจำนายวิชิกาได้กระลุกตามบันดังอบปุกอ่อยในรองจำดำเนินปีบองบองใบเนี่ยเทียกอดสมะจัดเจนเจ้าผลิกัมเพื่อสายรูนีเราเปิลมุยรับตะเมียนเจ้ามือกรมโจลมาปัดจับจองรุ่ยพลันโยโกออร์ลิงวิชิกาก็เตาโอรเตจุนโนโกเวลตรอบมกันบัดดมองลิงรองจำตะตัวเป็นเชียจิตไหลเจ้าพลันเจริญที่ปี เราคาดการณ์มาเป็นประมวลโดยจัดตัวประมวลเราคาดการณ์บ้องในการอบัติเหตุหน่ออ๋อจ้า
คือการชาวพลอนกับสำรับอย่างสาหาวและครุบที่กันไหลนักแค่ที่ดับประมุยแค่กากระดาเมื่อปันประมุนโดยจัดตะประมุนเมาประหารประมุยเรื่องเงี้ยเงินชาวมือกลมดอนหรือกราวเมาเติมดังถากลมนี้เจียดึกไม้กระห้องนี่ระดับการอาวุธครุบใดบรรดาเฮียโจลหมอกการโกนต้มระบอยเตียงเวียไรสำรับที่จงไงถาแน่เนี่ยมาจากต้มเมียนเคยชาวใบเนี่ยดากัดที่นี่เต้เห็นว่าเยี่ยงนังโกนใบเนี่ยอักบาลเมื่อจุ่มริงสโตมได้เป็นจุ่นจังสระลาเซนุรู้เกิดชายได้กลัวซ้ำหนึ่งอย่างฟ้าตรองท่ามันเคยเต้คุยคุยเอ้ยบาเมียนเม้นปู่อมมุกไตหนึ่งเคยเจียมเป็นข้างโปรวิลสระลาเซนสัตตาอาจารย์มันเนี่ยมันเจาะกลับกำเพลิงจ้องกำรังมองวิชกาพร้อมจังกำยานท่าโตมีและเจ้าโตมีและเจ้ามันจะมาเวียกระโจนมากัดชายเชยโกนโต้ตามอำเภอเช่นคนเยียเปลจำยุบงงึดหมกดอลทำไมเพื่อจะรุนกรรมเรื่องมาจากโต้ทั้งใบเนี่ยนี่ที่พระละไม่ก็เจ้าท่าจีเจ้ารุ่ยบรรดาเจ้าจุ่มน้องเจงเติ้งประดาคือในชาวกระสมองวอเจ้าเติ้งฉิมวยโพนจำนายเยี่ยงวงเลงซุ่งหายดูสำหรับบัดสมาร์ดได้ดอยไพ่ต่อสลดหนึ่งอำเภอไพ่ใส่นี่คนไพ่เติ้งน้อยฉิมวยมาได้ไพ่กลางเป๊ยุบมันดาดามันดาเป็นดาลูกวัดดังครัวนางวิ่งยุบเงินเงินนาตาหายปวดเจ้าวิ่งตะลับมาพลันยีเตียงวิ่งกัดรถติดตะปูนในจำการโดนขางเชียงโสมดาวโรคกันเป็นเขินเรียกกัดใส่โดลาลางขาเขินที่ซุ่มกระลุ่มและเจ้าไอ้แล้วเวรถเจ้าโสมกรมเจ้าจังนกกระทอยตะวิ่งรู้ชายจำนองเล่นวิชิกาไอ้เรื่องมากันโกนโสมกรมจังหนีจนพลันสมโตธาปูเวียจับจระลำจำนายเยี่ยเตียงก็รับตบดังกรมระซาจำแต่สกสัดนกนองวัดกลุ่มดูเมียนบุดโดยนั่งโชคีดขมายและเชื่อดึกขมายกระห้องนี่ระได้แต่อ้อกรมนี่คือซ่องเกยจิตมวยเมาเติร์ดเทอร์จะนำคณีรถช่วยชวายมากันกลุ่มโต้งระบายเยี่ยเตียงเรียโพดาสุนัยลวงโลมท่าสมอมกุภัยบารมไอ้ปวกกรมช่อมจัดกายเยี่ยมระบาดกาปีอมหายเรียหายเรียกอดได้เช่นตะวิ่งบัดอ้อเคยอากับเกิดยาปูเวียดิชนะยีเตียงเขียนตกจัดปูเวียตอนแต่ซ้อกัดคำกิดรีโรกันไหลลำใบกิดปูนปีปูนึงสักได้คว้าควายกันแต่ไทม์ตรวจลางตรวจลางได้มันดังจะกิดเต่าตีหนานาม้วยเพียงก็จับและโจกจอมนาม้วยวิชิกาก็ใส่ทงโง่โดยเปรียบได้จกปัวอย่างคลั่งนะฮะกรรมตามยะถากรรมจะจบเมนการสองไส้ระวังยีเตียงเขียนเข้าหายหนาน้องมังตะปีอาเกลียดกรมเจ้าดอนได้กับหมอกดอนละมุมเดี๋ยวเมนเชียประปีเนี่ยกันสายบูนจงไว้เราได้รู้จิตใจกรมเจ้าจับจององจราหนึ่งวิชิกาหายยกกระมาหยัดมัดเนี่ยทั้งปีอาเจ้าจะดึกคลายกระห้องนี้ระดับจับยีเตียงจองโอ้นำโจมบังกวนเวียฝึกบาปกับย้ายรวมเนี่ยปิดเซอร์แต่บานยีเตียงเอาจนจับมวยตัวเวียดันเอาของนู้นเมนสายใบเมียตึกดอกมวยดำลังแต่ก็ปลาตีนใบสายเป็นเชียนมวยวงเมียนตะบงปิดสมหุ่มใบลี้จำนวนดับใบกล้วยนั้นจนเชียนมวยวงเมียนตะบงบ่อไปลิ้มสมหุ่มประมวยลี้จำนวนปรางกล้วยปนังหายเวียนเหมือนตั้งติงจัดเอาหลายที่เวียนกุมเรียมสำรับโรคแทนที่สักจะรู้สำเร็จใส่เราคล้องจมกาทางเชียนโต้ท่าช่วยพองช่วยพองเจ้าพลันหรือได้ชนะอเมริกาดิฟายกรามดีระดับก็เป็นเจาะก็กุมเพลิงสำรองบัดแทมาโรยยีเตียงลำใบหนึ่งบังสำรับบำบัดผ่าต่างมุนนังกัวเวียเจงปีตีนุตะวิ่งครับกำเพลิงกับทุ่งลางลันลุยสู่พังพัดตะเตาจิงเจียงบังกวนดาวซามันดังจะหายไอ้บางเสียเมียนอาเคลเวียมันเนี่ยรุ่งจันทร์มัดตรายกำเพลิงตรงเลี้ยงเตาครุ่นยีเตียงตะวิ่งเรียหายตัวเวียก็รัดกระปัดระบายออกเตายีเตียงก็รัดตะแคงกระซวงสั่นแต่ซับดาดายจะเลิกทีปีจังจะนอนเอาได้เวียบันไดเปลทุกอาเจ้ากิจรถโดยชายสันสมใบแต่จำนองได้แต่เจ้าจองกัดก็ขึ้นนางมุ้ยอาเปิลคลายอ่อนห้องแล้วเปลได้ชุบชุ่มไมโครลองวิ่งติดดังทานแล้วเปลได้อาเจ้ามือกล้องกับปงจะจับจองยีเตียงระดานวิชิกาเมียนอาเจ้าจัดเปลี่ยนมาเนี่ยจับโอคนใส่เต้ารบกัดอายุเติบแต่บางแต่บุญชั้นนำโยกตกการจมกาโดมบ่มร้องรุมโลกเดี๋ยวโปรชีวิตเริ่มบ่มราตีกันดับได้อาเจ้าไปนู้เวียดข้างทางเต้ก็เบากระบายใดมือกระบุ่มร้องสำหรับเนียงเจ้าเวียดนาลอ่อนนะกระบายใดเหมือนตู้เนียงก็ใส่โรกีช่วยทัวไออาเจ้าตอนนู้นรถไทยจริงตัววิ่งเติมกูเอาอย่างนั้นอย่าทำเราเยี่ยงนะ
สูบดูจิบิตคำและคำไทยและซาทรัพย์สมบัติสำคัญระบกวัดโดยจิมเนียปิดโฮลผ่าม่วงสมบัติมวยอาหนึ่งรูปทอดครบทุนและทอดจมวยพระใดโกนโกนตั้งปิดเคยเมย์จานุสาวรีดาแซนมโนรมแล้วก็ต้องระยะเปบูนชนำในระบบองกาบาดำนางและดั้งถังกัดและระบบอทางนี้ในช่วงบ่ายเชี่ยมันตกจิบิตเอาเต้แต่ตัวจะคำปรังเละอย่างนาระดาวดีบมพดก็เจ้าเวจุมรึกโยกเตลแต่บางแต่การเละระบบอย่างนู้เมียนสเพียรเวตเนียนะเราปรึกมาบุญพลือเราโยกเป็นจอบตรอบนู้ตกกับขนองรนดาวมุ้ยขนองตรงจุกยกได้ตั้งกระใสมุ้ยบรรเตะโกรปีเลยด้วยหายกามไอจุกนักสักกระใสเรียปีเลยทีย่บลางมองประบุญเติมแต่โยกมาตกจับหนึ่งครวนขนองโตเวงเราตามกำหนดตอนนาบอกนะกัดวิวโจไปรับโรยกิโลเมตรเราเละจำหนึ่งครุ่นจริงกระลองพดบานบูนชนามหาสักแต่เรานี่เรากรมเช้าจีอายองยวนฮานอยโจมาพลันจังเหน็กซ่าโยออร์โรลี่บีครุ่นสมใบแต่ชีวิตก็ซึ่งหนึ่งกวางตัวเทียบมาได้หนึ่งโกนตกใบนอซอแต่ข่าวอาวมวยบรรลักษ์จำหนึ่งครุ่นแต่เป็นน้องยีเตียงใส่ยมทงโอดมโอนทาชีจับหน้าชีจับหน้าอย่าไปช่อมอันในเฮ้เมื่อไว้กู้อิสราเอลรอนอติดไล่ตึกในกัมพูชีเป็นนู่นระดานี่เย่หมกกันบดายถามาเอ้ยประเทศขมายสับไงดูจีกับปาลมุ้ยแต่บากบอได้สามมนุษย์ระดายหรอกรั้นแต่พระสมเด็จบังแปะตามกาลวิเลียแต่ปนอกวิหารเป็นนำเขี้ยบากบอต่อการตื้อดาวตายดอดได้หรอกยิ่งกระทรวงองค์วอมาได้ดำใบนำเขี้ยจะเช้งปีขบขมายยี่เตียงเตียงมัดเราในเยธาเตาหรือเต้เหมือนกันรอกูบ่มนองสาวเชียร์บอกกัดมันตั้งบานจับจงจับดามตาบ่มนองน่ะเลยมันยุบเป็นหมานกับตะเมียนเป็นเชียร์พี่องการเลยหมอกเตี้ยบังเข้ามาพิจิกาเช่นฝึกปริกรรมร่วมแต่ไม่กับก็ได้ชัวหนึ่งจอบจนนัวกู้กระใบเด็กขวาทีบ่มพอดเยี่ยเตียงก็สำหรับบรรจุนราดาเยี่ยเตียงราดาใบเนรโคตตั้งบิดเปิลนุ่มเอาหนึ่งพิจิกาสองเพลงเพียร์ครุ่นตั้งประเทศไทยมาเปิดใบเนรจะเลยที่ปีนี้มาโกนโกนตั้งตรูสเตอร์เปรแกงมอดเมียนเปนเย่เป็นนุ่มเมียนแต่ตึกภายในเป็นอาเจสาใส่บางฮันทางผมสอดชื่อจับคลอยซาหนึ่งเอากระหายนะแต่ในเยี่ยเตียงแต่ซาโกบมนองมุดต่อได้คือชีวิตจองคลอยบอกว่ากัดเท้าแต่เธอปริกรรมคำท้าวเชี่ยวโรคไอเคยอย่างปีเละขณะเป็นในมหันตรายในกัมพูชีสมัยนี้ต่อเติมเตี้ยกัดจังกัดตาตามด่างในพฤติการเนี้ยเนี้ยดับบรรดาเราประเทศคล้ายเราโรลี่อย่างนี้ที่เพราะพฤติการต่างหลายนู่นโดยเฉพาะจำไรเมียนและอากรรมบางสิ่งไกลเล่นตัวบางเคยเติมในหายก็ได้ในเปรคละสันใต้เหมือนจังชื่อประมาณคำสมอาการอ่านเรื่องของการเจริญหน้าระบายเตียงแต่ตำแหน่งนั้นกำหายกร้าวสมเลยยอมมาต่อเตี้ยบางระดับไหนนี้จำบาสารสมบัติสมองคนรุ่นนี้และตามสระนั้นจุ่มเรียบร้อยไปสาวชุดมาดิโพโลจิตีจงกระทางตอนนี้ในบริอังโกเมนทิวปีบอสตันรัฐมาซาชูเซ็ตปีมอนทรีออลประเทศแคนาดาในปีรัฐนิวยอร์กมักทัศนะกลุ่มร่มบริอังโกได้ที่สนามใดระบอโลเอาซึมหนึ่งกรมก่อนยื่นในปีกรงชาลัดรัฐมาซาโรไลนาบะนิวตันนี้ดักนำดาวิมิตรบอกย้ำคือโลกเอื้อจากร้าหรือจันทู่ในกรองโคลสปริงรัฐนิวยอร์กบันเฟอร์ดำน้าดาวดัดยนต์ SUV Ford ดอลสังหาตุสนาเนวเพื่อมิตรเพื่อระบอกจากร้าไอกรองชาลัดมวยยุบมุนมุ่งมาต่อดำน้ามากรองลัมเบอร์ดันเนวปรึกแง่ติดย้ำโปรดได้ที่ดำเนยดังโปรลุ่มมันเห็นเต็นก็มันจะประลึมใจหนูเด้แต่สำหรับย่อมดาเติร์ตันยิงโจรในเรามองปรังติดพลือตาหายกาตูรสัตว์มอกดาเฮาเรามองปรมใบกันลาปรึกคือจะกาดาย่อมตีประลึมอ้อนหายบัดคนขมุยคือโลกแก้วตมาสุขอมบทสำลังระบาลูกบองกาสุขาเกบานคอลหมอกเฮาเอาเจ้าตัวตัวเตียนกริเตี้ยวเป็นตึกนกเจ้าบักเกอไอลัมเบอร์ตันจงไงประมาณเจียดับปีไมล์สปราเปลบอลานเต้าดับรัมเนตีปะเนาะเจ้าลูกแก้วสุขาประหารเจ็บแจ็คมาตีมุ้ยนกนองดับบันสบายนึงบริองโกเยิงหาย
ประโลกเติบหนึ่งประตูบาโลกเติบหนึ่งประตูลุมเนาฐานปีนิวยอร์กมองเนาบาบราอังโกเป็นบานประมาณชั่งน้ำมันนี่เตะเมนเทนโลกิทานุมาโกเวกอชั่งมาดองติดเนาเลดได้บริอังโกประโลกเจสมาจิกสถาปนิกในรูปหนึ่งเกิดได้ท้ายโดยสารบริอังโกเนาเมนเทนเป็นพลังในพลังโกนสรุปบุญอะไรหนึ่งกัดได้เยอะตัวสังเสียลำไปโรนัลก็มินตันบานโรหลุบบ้องเรือเสียที่นิวยอร์กได้นำจังครูซาระบกุลโรเจตีสลังมาอยู่มวยพองสันดาวมาจังเจ้าโรเจ้าใส่ใบเนตีนแต่ได้ซาลุบบ้องมินลุยมินกะจับครูนจานบังกูกัดก็บานติงเสียมือขนองนกนองกรองลำเบอร์ตันหายโกนตรอหนึ่งโกนประสาบอกเกิดก่อนนำเขี้ยบางห้างหลอนุ่มโดนัทบานลุยบานกะบางกูได้คือบางห้างเราชกาบิเตะได้ไหมนกนองเตะนงบ้างบางเข้มเพลเยเข้มหนึ่งเมกาบรายังโกคือหลอกซำสุดเพะได้จีไดกูโจลหุ่นเสียบางห้างโดนัทของนุ่งก็บ้านพอดำน้ำตัดดอกเจ้าลูกบอลสุขาจังไดทุเต้เพราะเป็นบ้านเตรียมเชียงโจห่างดอกไอวันติงเอาไว้เจอกาโดจับไดตัวจมูกผ่องเต้ได้เข้มโรอู้มาตามเพลาหล่อโคตรขาดเด็กนิ่งใจเด็กนิ่งใจบ้านเจ้าลูกบอลสุขาเมียนบรรทุกสูบพิ้วดอกทมจูดีได้พิ้วจางติรวมจังจะจากเจ้าของจำนวนดาวเตาดับพรำดับพรมุยเนี่ยเนาะยืงก็กราวกันเตลองคุยตัวตัวเตียนบายนั่นหนึ่งได้สูงอย่างไรทางกล้ามเมียนปีว่องหายเราแอลตกบายก็เมียนมือวงติดสำหรับสิ่งใดเต้าปุ่มเมียนคุยเตียวเอาตัวตัวเตียนเต้คือที่สมโดเจียบายไงแต่มาดองดาวเมียนสัจจุกอังไรแคทฟิชคาวสูดจีนสำลอมาจูสไปห้างคอจึงกรูปยำเพลียบางยำเพลียไว้ก่อนมันดังพองเต้ตรกยำระบบแต่ช่างงานยังอ่ะไรจีนหนึ่งสำลอมาจูเฟ้พลิกมาโฮปเซนเซนจีนได้มาจากเจ้ามันดามาปิ้งสโปกราเป็นนี้ก็เมียนจรวดสับสะเสร็วดาวระบองสุขานันทิริเยก็ดดำเดากราบเตียหายก็เมียนสราตุ่มแปงใบจูบอันดาวตุ่มแปงใบจูนี้ที่หาวท้ามัสกดายที่รุกขจิตประจำเราดำบันไอสานหนึ่งดำบันกันดาลเชียงทางตะโบงระบองสหรัฐอเมริกจากปีฟลอริดาตะดาวเดลาเวร์หนึ่งเราดำบันทางเล็กหนึ่งทางแก๊สระหว่างรัฐเท็กซัสในโอคลาโฮมาบัดกล่าวสระสโลบายด้วยหาวยืนก็นำเขี้ยตรับมาเบรียงโกวิ่งโดยเขี้ยวพลอยง่ายบันเตาโลกสุดแท้จูนเอาทัศนะได้ไพรหนึ่งดาวเชื่อกับบะกับปุกดาวเราใส่ซ่อปีกากลับหล่อมาบันเย่ปีถึงแปลงใบจูมาสกดานิหาวโลกพัชจันที่อนุประจีนบริยังโกก็สลับเลิกโยกเมาเฉยเจคเนลเองจะมือหนึ่งยำทาบริยังโกยื่นกูแต่สะกำลังเนี้ยกำลังกายกำลังปลายหนาหนึ่งกำลังปลายใจแล้วไม่เพื่อจมกามาสกดายนี่ก็เจียวิธีโรคลุ่มอย่างได้เพราะยังเงินได้ทมทุเรียอาจเฟอร์จมกามาสกิดได้หายบานตัวตู้กากรรมโตปีรัฐนอร์ทแคโรไลนาที่พ้องได้สานโยบายระบอบรัฐนี้กี่จังกัดบันทอยกัดดำนำจั่วบาทในแง่การศึกษาดำดำนำเซนจีนของบานตัวตู้สับสิดีบานตัวตู้กากรรมโตปีรอดอารมณ์เงี้ยจิตใจเนตรใช้อาทิตย์มาสมัยมันตีไพรส์นี้เกมันเฟอร์กาเดชนะย่อมมันบางตัวสมบัติจดหมายเอาไว้ปีโลกเนี่ยเนียงมันเนี่ยสำหรับปิจุขมาปีพบโลกหรือปีสมาชิกบริยังโกเยอร์นุเต
แต่ยังบางตัวอีเมลบ่าอีเมลมือฉบับปีสมาชิกไม่รู้เราอาจจะเตะอัลลมงสันมัทธาโลกชมวกก็จะบ่าโลกบางห้ามหรือก็ส่งอาชีพกรมบัญชีชมวกหรือว่าโลกนู่นเต้แต่ยังสันมัทธาโลกชมวกก็จะจบทำไมกาเปีย ใครโลกตามในครูมันเป็นจัดบ่าโลกก็บางตัวเซมอกย้อมหรือไงสมจูนมาลบบอสันสวิตจิตีกรุบรับอ่านย้อมบางพยาชัยมือสันลักดำไล่ใบโรยดลาจอดไงที่ดับใบใครใส่ห้าสามปีปันดับผมใบเจ็ดพระบังบังครุบในสมาชิกบริยังโกเล็กแต่จะจดรับโอนใส่เขียมเส้น บ่บ้องบานตัวหายก็เมตตาเอาดำนั้นเตาเยี่ยงเชียงวิ่งกุมคานจะไม่กระบ้องบังครุบในสมาชิกบริยังโกรวายเยี่ยงเชียงวิ่งเล็กจะจะจะจำพญามอกหรือข้าวอีบ่าจะไม่โลกประเทศจ้าวิ่งนี่คือเจียวบอลต์ก็รวายเยี่ยงเชียงโสมสมาชิกบริยังโกทั้งอ้ออ้อคุณกวาดตัววิ่งเวียละอ้อเจียงเพราะกัดกับบานช่วย โจมเจรงเถื่อกาจุนหนึ่งช่วยกลุ่มร้องบริองโกบานสลานหายได้เนี่ยดัดเถื่อกาจราเต้ดัดเถื่อเขาจราจึงเต้าจำไม่แอนเนี่ยได้เหมือนเถื่อกาสอนุคือเราบริเชโรยหนึ่งเขาโซนเพียรอยในช่ไหมว่าตามหยุดบอลเสียงวิ่งคือกู้แต่เยอะหนึ่งออกเนี้ยช่วยสะสานหนึ่งเลิกตะเจ็ดกระตุ้งเต้เวลาเจียงโซเมตาช่วยหยุดกาบุตรบัก แต่จูนกว่าหนึ่งเลิกตะเจ็ดกว่าทองออกกาลอ้อนาหมวยบอกสวัสดิ์ชมการชนำห้าสับเจเนะพนมปิงบานอาหารรูปกอจากเจงปีประเทศกัมนาดาวกัมสัตระบอกล้วนปีจองคายพนูชนำมาปันสมบูรณ์ร้อยเจ็ดสิบปีโป้คือบองหนึ่งเชี่ยมก็บานรอนเอาขนมสมัยสังคมเรียนยมได้ให้เมื่อเต๋อเชี่ยมก็เจียเจียโนนิยมมาเนะได้ขนมสมัยนู้นปัตตาคู่อัศดายนะ ตอนสไตล์องนี้บรรจุยุนนึ่งดังเฮาเฮายุนดำไปอำนาจเอายุนเรามาสำหรับเรียกมาออรับเรียนเนี่ยจะพวกย่อมจัดตุกสไตล์องนี้ถ้าเจียจนกว่าจีดคลายคนไอโดยอาจจนเปลี่ยนมาเนี่ยชมหุ่นเอาชมเสพปานิมิตคือหุ่นสายหุ่นได้อาหุ่นเอาเรียบบานเรียนเอาวิทยาลัยเอ็นเตอร์เทวีนอตุลโกโดยเขียงได้แต่ถนัดกรามเขียงปีต่อใบถนัด อาจารย์เปียวมนุษย์ไพรหุ่นแสงทรงเนียมเชียมเจ็ดขมายมรูปได้นุ้งเชียมบานดะโตจนเปียวขบัดเจ็ดขมายครวนไอรูปนี่รวยต่อให้เชียมอดบานศึกษาสลาชบับเต้ให้ก็เหมือนแม่จะเจ้ากล้ำตุลาการขมายได้โป้ดูจนเปียวขบัดเจ็ดขมายครวนไอหุ่นแสงเราจับดักกุบมวยปั้นชั่งน้ำยันในท่าโตและจนเปียวนี่บานเฟอมาดอลปัจจุบันนี่ จะโตประหาชีวิตนั้นเวียใครเตะใครเวียเตะจะตีบุ่มผลนั่งอายุจะทวนะจำพวกเมตุภูมิดังประเชียร์ไม้จังนกโกไม่ใช่ประดักกุกเวียมุยปันช่ำสมบองตัวตัวได้จะได้รับอ่านปีเขียมก้อนหนึ่งกลมปางีบาจุบุรุษนี้จำซ้ำมันเถอะอัฐาติบายเอาไว้จานหัวหายไปเตะกระนั้นแต่จังจุมเรียธาเขียมโยลสรอบหนึ่งกลมนิดระวังโลกก้อนตั้งสร้องเมาโซลอออักระไอยังนะโลกประเทศเอาเสื่อมกระทบเจียประเทศระวังก่อนยืนก็เป็นตายโดยสายเสียนุได้ยืนครับกรุบสรังโดยโลกซ้ำรังซี ดาวเยี่ยงครับชื่อเจ้าหายก่อดาตังสับไงนี้ก็เราเมียนเนี่ยก็รุบสลังแล้วก็เมียนเนี่ยได้กิจเจประติดดับบรรดาชาของได้เรื่องแบบนี้ปีบาอีเย่นะเนี่ยดาวเต้ากีฟซาเลือดจืดก็มีอารมณ์ท่าสับหายเจ็ดเรย์ออกครั้งนะแต่เนี่ยดาวเต้ากีริกวัน ก็อันเจ็ดขั้งเกล้ากราบเมียนโปร่งสู้คนไอ้ทองเตถ่ามอกปีเอาไว้บางจะเกเจปฏิคุณุขมายืงเมียนเพศธาเมียนสำรามเติบกายไปจุหรือก็เมียนไส้มอกปีเมียนเพลิงละ
จำพวกเรื่องช้ำช้ำโจมอตัวเพรียะบรรทออปิโลกเอาเสื้อมในบริยังโกนี้ก็เจริญตีปีห้าอีกแบบเรื่องวิจุขมาติภพโลกก็เจริญดมบงในโลกเอาเสื้อมาประกอบอัศวินเฟอร์บรรทอโปรโลกจะประวัลนึงบริยังโกไอ้เหล่านี้โลกบาลบุ๋มปิงเตสกะกรรมที่ประเทศบริยังโกจับหายคือจับอนัตหาย ย้อมก็โจมเอาตัวเพื่อแรงบรรทออดาวเมียนโลกก็มันเนี่ยนะแต่บ้านบอชนาทแบบบอชนาทกันโตรไปกับเพียบระบบย่อมเป็นเต้นนึงอ่อนเมียนไปเจนึงเนี่ยนะพ้องเพื่อมาตายประเทศไอกระปะแบบแต่ไม่ใช่ไอกระปะเทียไอกระปะไอกระจวนอย่างนั้นก็ดาวิคยมมันเฟื่องสัจจะปลอดเทียนถ่าหนึ่งรีบจำกลุ่มโรงนี่ อ้อยบ้านเชียนตมุกตามได้เยอะบ้านสมาสมัยคือบังการสหกุมขมายมุ้ยตามระยะกระจายในทรีจูนสมาชิกเป็นสุดหนึ่งสร้างฟังมาเช่มันโดนบัพปทอขมาปิภพโลกมุ้ยนกน้องสหกุมมุ้ยนี่ยังมันดังผ่าชมบ้านในเยอะไว้คละดาวมันละอ้อชมพวกโลกประเทียนจ้ะแต่หายหนูเต๋ เพราะย่อมในเย่จะรันเรื่องอ่ะจังเหมือนบ้านบ่าเอาไว้ดาบานในเย่ดาหายก่อนในเย่ดาหายหายน้องเมียนเรื่องจะชาเทียดดาวเหมือนดาบานในเย่หายก็เหมือนจังในเย่บ้านเชียลูกก็ปีประเทศอัลละมองนายน้ำส้มกลมเอาพลิกกุ้นรบโลกประเทียนจ้าส้มเอาเมตตาช่วยรบกามหรือบ้านจะจูนกวาดหนึ่งเลิกตึกเจ็ดกวาดเอาโอกาสละอ่อนหามุ้ย ย่อมดังทำเอาปีโลกหรือย่อมสไลบันโตในเย่สมัติเดียวหรืออย่างนั้นก็เหมือนดังเต้หรือก็เมาปีเมียนดำดังเซ่งเซ่งท่าสมาชิกบริองโกมือจำนวนเหมือนเป็นจัดมาย่อมอาจยังจุ่มเรียบไอจังเพราะกาเป็ดก็เป็นเราแต่จะกาเป็ดก็เป็นแต่ย่อมก็สลับกัดสมกวลมาดองเชียปีดองหายท่า ยืงบานได้มือจังทมปีร้อยหกสิบปีเอคือสมานึงมารอยปรำหิตาให้ยืงก็มินจุ่มเปะบ่มนอลทะเนียกี้หรือมาจ้าบ่มนอลนาจังอ้อดิฉันเองการนี้คือจะเรื่องอาจารย์มวยจะหายเอาไว้ดาวบานเพื่อมาลองมาหายนุ่งขนมระยะตามฉน้ำ แต่เราเหมือนนี้ก็เพื่อดำไปบริยังโกตังอ้ออาจเงียนกาสำหรับจิตขอกละแต่จะเพื่อเขาไปจะเรื่องธรรมดามนุษย์ตายแต่เงียนกลมห้องเงียนแม่น้าได้ละอ้อเอ็ดจอมนุลาอีอารมณ์เนียงเป็นสัตว์จิตีกระดับอ่านไทยนี้คือจิตไทยจันเรื่องนโยบายศกหมายมันตอนเงียนเอาไว้ชื่นเลื่อนตมุกผลมานุเต สำหรับทางกรมกองยื่นก็เหมือนบานเฟอเอาไว้บรรทัดเตียนได้คืนแต่ทางผู้อากรมโฮเต้ดาวิชเนี่ยคือทางยื่นจันเยี่ยมเอาหรอโฮดมันดังมาได้บางเจียไอจังดัชนันมาปันระบุนโดยกาวสมัยทางเนี่ยเชียทัชเนี่ยชนาวต่อให้เพราะมีอุนตะจำช่วยกาเปีย แต่ก็เอาจังสำลดผู้อาบันตบต่อติดแทงได้เจนก็เอาห้างใส่เชียโนไอยุนซอลตะกูข่าวเพราะสหเทียบโซเวียตเติร์ตันดูจรงงานเราในบนคริสต์มาสคือใครมาไพ่ตรำสนุชนำมาปั้นปมบุญร้อยเก่าสมุยมินปมาคายกล่าวดังนี้กาจอฮัตเลคาหรือไอโปร่งเพียงซอนตะเทียบ ตรงปารีสในปีการปุจิโนการนอสไลกัมเปาการเงินเจ็ดอันนัดสระลังเจ็ดขมาไอหนึ่งแกมันจังเอาเงินส่วนเกรียนต่อตัวเตี้ยการที่เธอส่วนเกรียนจะมวยหนึ่งเจ็ดขมาครูนไอ้ดิฉันเจ็ดจับดอกเจ็ดสับสมบูรณ์สำรับขมารับเลียนเนี่ยนุ้งสไลองนี่มันคิดอันนัดสระลังขมาได้เจียกุนเจ้าไปอองของเต้ดอกอักควาง
ปราอาศัยเลือกเกินรถดำจากโป่งเอาสำลับถ่านึ่งเพื่ออัปปกุมคายทางการบนเลยเมกองไว้กุมเปานี่ก็จะเล่าบันเด้งอุนตะเกินดีการปุชีให้หยดโปร่งเอาอาเดริชานขว้างเพื่อนิยรัฐมนตรีตีปีเป็นลูกบัคังตรีเฮกีไว้บัดดาอาวุธอัศหาย แต่บ่าวกล่าวกลางต่อสู้ทีดยุ่นก็นั่งกับปิดบุกดาวยังเหมือนเจนสบายโปร่งเวียดที่ทางเก้าดูจะติดนั่งมาปั้นประมุ่นร้อยจัดตับประมุ่นมาดอกเดียดเมื่อตาปูอาโฮจิมินเวียนหนุ่มเนี่ยนะโปร่งเวียดเป็นไงโอเคเรื่องเวียดก็คลายตะเกียบประวัติศาสตร์ทหารโยมเอาในเยี่ยเทียดก็แอดประหยัดเพราะ ของก็คล้ายตัวเก็บใบอัลสไฮโน่ใบเราเนี่ยยังสมอันอิงยาอันสมเนื้อมวยบับดอเวงออนไลน์ในติพนมเปรสมัยได้เรียบเรียงได้โลกสุขาท้วมหรือกับโตมัสเราหนัวจีหรือของประเทศบารังประเทศบารังได้โลกสเซพเนียมาโลกประเทศเอาเสื่อมกาปิชนำปีป้อนแบบปีคือ ตมวยชามาไฮน้องขณะน้องโลกประเทศเอาเสื่อมกับปงไม่เครียดบ่มเพาะกุมเล็ดสร้างบริยังโกว่าย่อมบานเรือกระดาษน้ำไอกระซาเซนเซนบริยังโกครองคณะเจียประเทศไม่มาตัวตัวลำไหนตรวจตราตรวจตราเรือกุมร้องบริยังโกนี้ย่อมก็ประเทศนั่งสมบัติอรบาลโลกสุขาท่วม มวยนี่หลังมันดังท่าตาโลกประเทศเอาเสื่อมรับบันโยกหมอกอ่านดาวิดชุบสายสมเลยให้หรือเหนาแต่ตัวเจียอ่านหายย่อมก็ต้มโยกมาอ่านดองเทียดครั้นเจียธรรมเทียนดอลมิดเนสตาจังกิตาเหมือนกูจะเรื่องคุยคาดอะไรเลยคือจะเรื่องดาวเรียบรอดอัมพีดังกับนาระบอกไม่ ดาวคลายตัวเองก็ปิดบ้านหนึ่งเชื่อท่าเกี่ยวกับเป็ดเรื่องนี้เองแบบย้อมหนึ่งอ่านยืดๆเพราะจีอัตบัตสติได้ตัวอักษรตาเงินแต่ตัวเสกเวียนเตะจับเนียสระมันย้อมกิตาโลกประเทศเอาซึมอ่านบานแต่มวยหรือปีจุ่มปัวก็เวิร์มกชอบอ่านแต่ให้เพราะใน อิวโดยจะพยายามได้นะบาตอนนี้คือเรื่องพนมเปรสุมายตุนิมประเพณีโจชนำเราประเทศคล้ายหนึ่งประเทศเจียบองโอนมวยจำนวนแต่จับนามเฟลางเราทนายที่ดับใบคาเมซาเจียโรเบียปิกิกาดังหายเปรอะเซรซาในเปรอะกับเบลมหาปรุมดาวเจตีดาจังพรมปีอ๋องหนึ่งบอร์เรปีจิปุจิกรม หายตัวเจ้าสังพรมเปรสมัยอ๋อเทระเวียหกสิบนาทีเติร์ดหายแล้วเติร์ดตมก้าวเนื้อทานไก่ละโดดดำวิ่งหายเป็นตัวเหมาเตปิดาดัตเตอร์เวนพร้อมดาวบอร์ดว้าจูเติร์ดมุกตึกอนาตมหาสระจุมเรียหมุนเติร์ด ดัมเบิลโจเตอร์ซาเซลนามัสการเนลมันตีดัมเบิลเพรสเซอร์ซาในเพรสเบดาเทียมเดเมตรูปในกาธาเรซาติพุบโลกหนึ่งจักรวาลโรฮอดออนยะก้ามุชนำเนื้อขมายเนื้อสมัยองโกแต่จัดใจปิธีบอลโจชนำโดยการดังหายเพรสเซอร์ซาเพรกับเบลมหาพรุ่มปัจจุบันมหาประสาททมทมได้เจียประสาททุ่ม ต่อตามตีนิมุยนิมุยจะกรมจะกองน้องกลุ่มนิดบ่มน้องให้ประเจษณ์พนมประสมัยตามตุ่มเนียมขมายปียุเยอร์มองหายแต่พนมประสมัยเหม็นเต้นทัดโนกีนาเมียนตระหนักคลาสใจท่าพนมประสมัยทัดโนเลยพนมแฮนมาเปลี่ยนหรือพนมแฮนมาไหลเนี่ยขมายเพชรัง บานชื่อต่อต่อเนี้ยตามหมายเอาโดนตาปรับถาเป็นเงยหลังเปรียอาทิตย์ลิกตัวนั้นไอ้พนมเปรสมัยโอ้ดังเนี้ยครับแต่เจียนเนี้ยมันต่อจุ่มเนื้อปีโซเรียว่องค้างเจมลาเมาส์คิดเพื่อการกรุบดอยเลือก
ก็ประนอมคือเลิกในประนอมรอดอลเปรอาติตลิกพดตัวเกนเอาเปียเนาเลิกกัมปูลพนมหรือเนามัดสมดกได้เจพิเศษเนี่ยเตาตาสนาประสาทองโกไตเมียนสุนโนมโปล้างตะเลอพนมบาไข่ดับใบบางตาสนาติดตะเพียรในเปรสโซริยาอสดองกวดเนาบารายเนี่ยขมายเพียครัชเชื่อชบาธาพนมเปรสมัยทัดเนาทานซัวจะพวกขมายเพียจรานพนมเปรสมัยทัดเนาแต่ขนมพนัดกุมนิดเจียตุมเนียมต่อต่อเน่าตีโบราณถ้าเจียตีทางปีสัตว์เอ็ดรูปเรียงเต้จะพวกย่อมย่อมบานโรเคยหายเนาพนมเปรสมัยเนาเลอแผ่นได้ตามระยะเสือเผาประวัติศาสตร์มนุษย์ มันตายหนึ่งเมตรนับนมเฮมาไหลหรือแนวฐานซูนุเตรียให้สะเพอประวัติศาสตร์โลกกราเมร์ก็แจ้งถ่าเมียนประเทศมุ้ยทัดครองภูมิเพียเมโซโปตามีนับสตีฟอาซีเจเนียร์ได้บางก็การล่างโรเวียงสหสวัสดิบุญมุนคือสักราชเมียนพรมแดงจับชุมสมดแปดซิก จับหนึ่งประเทศเอียิปต์จับสมดเมดิเตอร์เรเนเมียนตะเลเลฟลาหนึ่งเลตีกะโฮกัดเมียนชมัวธาประเทศหรือรัฐสมัยโดยประวัติศาสตร์มนุษย์เสียดายรัฐสมัยนี้หรือดาวดัดดามดวงจัดขมายเจนิดหนึ่งเอาที่เพราะรัฐสมัย เจริญกว่าสตาตังอ้อในอารยะทวารบมนุษย์เจริญกว่าในอารยะทวอินเดียเจริญกว่าอารยะทวออสโตรอาซีหรืออาซีหางตะบงอันหนึ่งเจริญกว่าในอารยะทวขมายตามระยะปุษะมูลขมายขนมวิสัยจุ่มเหนือเกมียนเปรียหรือว่าโทซาเซจจิติกรุบระบอกเกจานะเป็นข้อปีอินเดีย ปีอารยะทวาออสโตรอาซีหนึ่งปีขมายกฎมานุเตกิเมียนกุมเนตบรรจุประลึงตกรุปวัฏเทียทอมโตยแต่เกเคยถ้าอาจารย์กลัวจะตีกรุบเกกรุบประจันโดยขมายเนาฟูนอนปวงสักซาวมะวังเกกรุบประอาทิตย์โดยขมายสมัยเจนลาอมโบฟัตโซริยาวัง เกี่ยวกับพระธรณีถ้าเชื่อเปลี่ยนใหม่เกี่ยวกับมาได้อุปกรณ์นี้สมัยบานบังการอาซอสำรับปราพระน้องศาสนาการจุนนุ่นเนื่องน้องรอดตั้งแต่ปีเจียงใบปัญชนำมุ่นคือสากรายดาวประเทศจีจานที่ตายแต่ยกดำรับตามพระโหดดาวเนี่ยปลายพระบันใจท่า เสียกลุ่มรู้ในอาซอเนียเมียพองเนี่ยสมัยมีระบอบตุลาการดาวนกนองกรองอ้วเจียเรียกเทียนี้เมียนอาจาทมทมหนึ่งเนี่ยบัวเจเนกัดใดรีไอเนาตามชนบัตอีกัดใดดาวอาจารวมจมวยหนึ่งเมตรพองฟรองวิสัยสถาปัตยกรรมเนี่ยสมัยแจ็คซองเตะ คมทมอลอปีเอ็ดดอกรโหดดอกแจ้งสร้างสองวัดวิเชียประสาทสิโปจนียทานทวายเปรี้ยสิพองเมียนมหาสถาปัตยกรรมทมมุ้ยดอกเกสังทวายเปรี้ยชวท้ามหาประสาทสีกรดนไม่สร้างสองมหาประสาทดอกใบละบานี้กิเลิกขึ้นกับปวกใบจวนเลือพนุ่มหายเติบสร้างมหาประสาทกับปวกบุญจันทร์ เมียนจันดาใบสำหรับลานจ้อปีประสาทเตาตีเลียนเราทมจุเรียเมียนประสาทปิสัตเอาตู้สุปวะไปจันมุยเอาตู้สุปวะไปอาทิตย์มุยเจสลากัดได้มุยสร้างสำหรับอาจารย์โตทมมุยรีอาเปรียบรมริจเวงก็สร้างลางเนื้อเหม็นสกายปีมหาประสาทซีโกรัตนี้ได้น้องรัฐสมัย เมียนรัตโตทอมจิจรานโดยเจรัตเอริดูรัตนิโปรัต
Red Kiff, Red Orok, Red Kierson, dan Red Babylon. Men setapatiakan perhal-perhal kenia dengan kong uo jadi kita ini mudai. Pemau pertestai tom cicngai dapat tertuljuk tekran nau arya thua sumai kejuk bemrat neng kumru tuatam rat sumai. Hai kita yang hau maha prasat sigoratha prasat num presumai. Ta sok sumai ri cemran dausa awai. Mundumbo mengoh nek sumai kerantai ceh dam domnam neng cincem sak. ជាពួកជាក្រុមដើម្បីរស់បានរូដល់ផលដំណាំកាន់តារីចម្រើនឡើងគេក៏មានកំណត់ប្រកបរួមគ្នានៅកសិកម្មនេះគ្រប់ថ្ងៃជាតិនិងគ្រប់រុក្ខផលប្រទេសកម្ពុជាយើងធ្លាប់មានទន្លេមេគង្គនិងទន្លេសាបជាអ្នកនាំដីល្បាប់រើឆ្នាំមកចាក់យ៉ាងណាទន្លេលើហ្វ្រាត់និងទន្លេលើទីគឺនាំល្បាប់មកចាក់រើឆ្នាំ นำเอาการดำน้ำเนี่ยสมัยรัชกาลที่8ปัจจัยโดยเฉพาะหมายเกิดฟื้นสายอาศัยทุกเพียงการนำไม่เรียงดำน้ำเดาดอกหายแปรสวดสุดปวดอ้อมละหายเนี่ยสมัยก็ใบกำหนดที่ประลายเลือกจุ่มลุกบังโฮตึกปีตันเล่ต่างปีมาบรรจุสายสงการใบกำหนดยูยูเต๋อ ได้ดำดำน้ำแจ้งแต่วิทอมลายทอมลายรอดอกใบกำหนดกิดกูร่วมเนี่ยเอาเมียนกรมเนี่ยจัดใจเลิกตุ่มนุ่มทอมโตจีประลายทอมโตอ้อยบานบังโฮตึกโจดำน้ำตามตัวกาเมียนตาเป็นเนาะเมียนกรมเนี่ยจัดใจช่วยอุปกรณ์ปะริคาสำหรับปราบปรามของกสิกรรมหนึ่งของเป็กจิ้งจันทร์ซับท่านเจ็ดพอ ต่อไปนู่นจะเทียบมนุษย์จังภูมิมาเพียรเท่าทัดนกน้องจำนัดกาเชี่ยกระซูงกระซูงเมนกระซูงฟื้นสายกระซูงดำบรรลายกระซูงดำโปดสันได้กระซูงเจียมโกจูบมันตีกระซูงเลิกตุ่มลุกจีประลายหนึ่งถ่ายตอมตรวจตรากาบังหูตึกไอเจ้าพิเศษกระซูงเนี่ยตรวจตราโพกระพอลหนึ่งปนดาตัวเลอกรุบโพกระพอลหนึ่งตัวเลอ จุ่มนวลสงสกนึ่งกล่าวสระชมจุ่มยุทธาเนื้อระเวียงใบปอนใบโรยฉน้ำมุนคือสักรายเนี่ยสมัยเมียนเมทอมเนี่ยเจเนี่ยจัดใจกากรุบมุกโดยเมียนเนี่ยฝึกการกรองบงควักรุบกระซ่วงจับตุกกระทะจิ้มเน่หรือเจี๊ยประเทศเนตรประดิกระชมว่าจุ่มเดนนาสเนี่ยปลายกระ จ้าถ้ากัดคือจิตไม่ตีมวยพ้องประเทศจิตทางจังหลายแต่งเตลกาพกกระเพาะเนี่ยสมัยรึใจจรามลายระโหดเนี่ยสมัยเรียบจำเพื่อจำนวนอันตรายจิตทมทมตามเปลือกโกหนึ่งตามสันเลตามสมดนำออกใบกำหนดเพื่อรถแต่เพื่อตูกทมโตระโหดเพื่อสมเปาบ้ากระดาวดะตุ่มนิ่งช่องสมด หนึ่งเจียกบวนรถแต่แซงรถแต่โก้ดาวเพลโก้กัดเวียกัดไพรดักตุ่มหนิงเจ่งหนึ่งนำตุ่มหนิงโจลดาวเมียนมิสเมียนได้เมียนสปอนเมียนกรึ่งเต้เจียดาวพิสัยมือจิตบรรทัดปีจำนวนคือกองตรวจดาวบำบงสำรับจูนดำน้ากาเปียตุ่มหนิง รู้อยู่อยู่เต๋อสมัยใจปรากรองตัวเอาชุบบังตรงรีตึกใดจิตขานไอ้ชายเต๋อชายเต๋อพูดในสมัยหนึ่งกองทัพสมัยตัวเดาหน้ารวมฉน้ำปีปอนมือร้อยมุนคือสักรายรายการแจกตรงจุ่มนุ้ยอันตรายเจียตามเพลโกพองตามเพลตึกพองเจียนเงียบรวมสมัยเมโซโปตามีจิมุยแอนเดีย สักแต่สมัยเมียนกำหนดเลิกตอบโจลุกลุยภูมิเพียทะเลอินดุสเพียคางเชิงระโหดเราจะบังต่อตั้งรุมเรียที่กรองภูมิเพียนุแต่เมียนที่กรองก็ดีจีมวยพองมันเต้าปะใบโคยคาจำไงไอที่กรองทอมปีเตียเต้ารุเรียได้ผลแต่เราบังก่อสร้างเราเป็นเพียมตุกเจษนาได้คือกรองฮารับปะเราเลิมวัดทะเลราวีดัลโฮบีคางตื้อไอซานจอมเอาทะเลอินดุ
នឹងក្រុងមហិនជូដារ៉ូស្ថិតនៅលើទន្លេអិនឌុសតែម្ដងគឺក្រុងភ្លោះថ្មីទីដែលជាស្នាដៃប្រណិតនៃពួកសូម៉ែរមេឌីតេរ៉ាណេបន្ទាប់ពីសាងក្រុងភ្លោះនោះរួចហើយអ្នកសូម៉ែរបានសម្របសម្រួលជាមួយនឹងឥណ្ឌាម្ចាស់ស្រុកឬពួកតាមូលនិងពួកម៉ាន់ឌាបង្កើតអារ្យធម៌រួមមួយ ដាក់ឈ្មោះថាអារ្យធឥណ្ឌុសឬអារ្យធហរប្បនៅហិនជូដារ៉ូហើយក៏បានទាត់មួយប៉ែកទៅខាងទេយ័តនិងខាងជើងមកដុំភូមិភាករាជស្ថានហើយទំនងជាបង្កើតបានជារដ្ឋកាស្មៀរមួយនៅលើភ្នំហិមាឡ័យបើយោងតាមឯកសារខ្លះដែលលោកយ៉ាងលុចរ៉ាស៊ីនបានសរសេរអំពីប្រវត្តិនៃរដ្ឋកាស្មៀរ ដែលបានទទួលអារ្យធម៌ឥណ្ឌុសនេះទុកជាគេគាល់រីឯកងទ័ពសូម៉ែរមេឌីតេរ៉ាណេមួយប៉ែកទៀតបានចុះទៅផ្សាយអារ្យធម៌ឥណ្ឌុសនេះនៅឥណ្ឌាខាងត្បូងរហូតដល់ផ្សព្វផ្សាយពេញឥណ្ឌាទាំងមូលដោយហេតុថាអារ្យធម៌ឥណ្ឌុសចាស់អារ្យធម៌ឥណ្ឌុនិងអារ្យធម៌សូម៉ែរ ធ្លាប់មានរឹសខ្វាំងតែមួយដោយសារការតាក់ទងជំនួញអន្តរជាតិតាំងតពីសតវត្សទី21មុនគ្រិស្តសករាជមកម្ល៉េះទោះការផ្សាយអារ្យធម៌នេះក៏ធ្វើទៅបានយ៉ាងល្អមិនតែប៉ុណ្ណោះពួកចុះមកខាងត្បូងនេះមានគំនិតបានបង្កើតរដ្ឋសូម៉ែរថ្មីមួយទៀតនៅក្នុងមហាប្រទេសឥណ្ឌាទុកជាស្នាដៃ នឹងកិត្យានុភាពនៃអ្នកសូម៉ែរហើយក្រោយមកអ្នកឥណ្ឌាទាំងចាស់ទាំងថ្មីដែលរួមរស់យ៉ាងសុខសាន្តជាមួយគ្នាអរិយកាលបីរយទៅបួនរយឆ្នាំបានហៅក្លាយពីសូម៉ែរថារដ្ឋកូមែរដោយលោកបណ្ឌិតឈិនក្រសេនបានធ្វើទស្សនៈបញ្ជាក់ថានៅភូមិភាគតិកណាបតមានប្រទេស មួយឈ្មោះកូមេរូគឺជាប្រទេសរបស់ខ្មែរពីបុរាណឈ្មោះជាតិខ្មែរហៅត្រឹមត្រូវថាកូមេរូឬកូមេរកូមេរទៅជាខ្មែរតាមរយៈពី1800ទៅ1500ឆ្នាំមុនគ្រិស្តសករាជក៏មានពួកអារ្យឬអារ្យចុះពីភូមិភាគភ្នំកូកាសមុទ្រកាស្ពាយ ចុងខាងត្បូងស្រុករុស្ស៊ីសព្វថ្ងៃចូលមកលុកលុយស្រុកឥណ្ឌាក៏កើតជាចម្បាំងតទល់យ៉ាងវែងអន្លាយដែលនាំឲ្យមានប្រជាពលរដ្ឋឥណ្ឌាគឺពូជកាត់ឬពូជសត្វរត់ភៀសខ្លួនជាបន្តបន្ទាប់មកទិសខាងកើតខាងជើងខាងត្បូងមិនដាច់ហើយអ្នករត់ភៀសខ្លួនមុនគេ ច្រើនជាពួកមន្ទីរឬមូលរីឯពួកតមូលនិងពួកសូមែរឬកូមែរជាអ្នកមូលមុតស្ថិតនៅតស៊ូយូរទៅទៀតរហូតដល់ជួនកាលធ្លាក់ចាញ់ដៃពួកអារ្យក៏បាក់ទ័ពរត់ភៀសបន្តមកទៀតរីឯក្រុមឬកងខ្លះក៏ដាក់ខ្លួនជាចំណុះគេក្នុងឋានៈជាទាសាទាសី កាមួតអត្រំធ្វើការនៅតស៊ូកាត់កូនកាត់ចៅជួនក៏កាត់ជាមួយនឹងពួកអារ្យាងតទៅទៀតដែលអ្នកប្រវត្តិវិទូឲ្យឈ្មោះថាឥណ្ឌូអារ្យាគឺពួកស្រកក្រោយៗទៅនេះហើយដែលជាពួកអ្នកបានរៀនសូត្របានចេះចាំគម្ពីរវេទគម្ពីរព្រាហ្មណ៍គម្ពីរអថវ៌េទតទៅមក តាមឯកសារលោកក្រាមែរសេថាពេលនោះពួកសេមីតនិងពួកអាមូរីតបានដណ្ដើមស្រុកសូម៉ែរតែពួកមុនខ្មែរបានចូលមកដល់សវណ្ណភូមិនិងចុងបូព៌ាពេលណាសូមជ្រាបថានៅឥណ្ឌាក៏ដូចនៅប្រទេសដទៃគឺមានពូជកាត់និងពូជសត្វជាធម្មតាមានការប្រកាន់វណ្ណៈប្រកាន់ពូជសាសន៍ជាធម្មតា ដូច្នេះហើយបានជាតមកដោយសារផលអាក្រក់នៃការបង្កើតវណ្ណៈ4គឺព្រាហ្មណ៍ក្សត្រិយ៍វៃស្យនិងសូត្រនោះ
อินเดียสมัยอารยันบันใบเจียปะชิปุยังกราอันปิปุยสัตปิปุยไก่ปีวันนะนิมุยนิมุยเมียนธนะเม่นตรมเตาดังนั้นบันเจนเอาเรื่องสัตว์วัติดับมุนคือสักการะเอาอินเดียเมียนประเทศเอเรียนาจักดับประมุยหนึ่งเมียนรัฐอภิชนในสัตย์ไทยกับประเทศจีนดังนั้นปั๊บปีบังเขียนมันเจ็บจับเมา ที่รู้เคยรู้ประมวลบังรู้บังรวมการบานเจียปีปะสมปอนตัวที่มุ้ยเป็นเจียดาวไอ้ปัวเกาหลีอ่ะหายปัวที่ปีดักน้ำดอยปัวปันตัวแก่จังปีปัวจะใส่เงี้ยเรื่องเนี้ยคนตายการดักน้ำนี้เป็นบานทัดเทยูประมาณเจ้บานก่อการเชื่อสังเครียมอย่างท่อมปิงประเทศระเกี่ยวท้าสังเครียมหาพิรตะครั้งนี้ เจียพอลนำเอาเนียนจนเพียครุ่นจังปัวจังกรมรถเจงพิศพจังเนี่ยเจจังเนี่ยละงวงจังเนี่ยโตจังเนี่ยทมเจียปีไซปัวกุมเมรหนึ่งมันเดียต่อมาวันต่อปีกะละเตสะสงับสุนเกรียนทมเมนยูเป็นหมานเราเรียนสัตว์วัตถีปรมปีมุนคริสักราชเนียนมหาจัมบังมุจิตเราเรียนภูมิเพียขังเชิงหนึ่งภูมิเพียขังตะบง หนึ่งขางตะบงในอินเดียระโหดอกกอไซลังกาโดยตัวขางตะบงอ้างเลยกำลังมนอากุมตัวขางจึงอ้างเลยกำลังตับไปเซอร์กาคือเรื่องเรียนเกจิพอลอสำหรับอาซีจงโบปีนังอาซีอาคเนดาการุเจประเทศดอมีนดันได้ทมตุลุมตุเลียปันตายเมียนปัวรัดได้ด้วยก็แจ้งแต่เมียนปัว อบโบโมนขมายจูนเมาบันทานจุมนุบหนึ่งบันทานจุมเนสวิเชียกรุบวิสัยจีรื่อยๆยังทางเผาโกกก็ดูเจตามสมบัติเราเรียนสัตวัติปรำในซาจำบังวันนะมันจะชอบพฤติการทมทมปีบางก่อการลางคือการจับกำนัดในพระพุทธศาสนาหนึ่งเจนศาสนา คือตั้งปีนูเมาส์ประเทศอินเดียบางสงับเมื่อเรียกเก่าถมระโหดดอลสมัยเปรียบบานอาซาวมหาเรียกดาวเปรียบพุทธศาสนาบางสมรานติงประเทศอินเดียหนึ่งเตาประเทศเหนือเนี้ยขนมอาซีกูก็สมกลอยของได้ถ้าลองเปิดดังเงียนกาประเวทมันต่อมันต่อในอัมโบมอนขมายเจงปีอินเดียนี้เมียนเทียนีหนึ่งเรียกเทียนีโต้ถมบางกอกา มันต่อมันต่อเพียกราชการได้โดยเมียนโบราณอวิตูอินเดียมวยกรมบางวิเพียเคยท่าตีกรงอัสตินนปุระมาให้ชตระเกาสัมปีดาวการมันต่อมันต่อเพียปีอินเดียเพียขังไหลเต้าขังการนู้เมียนกังนาตั้งตะปีประมุ่นโรยต่อดาวประมุ่ยโรยชนะมุนคือสากรานมันต่อเตี้ยเนี่ยจุนเนียงประวัติศาสตร์มอน มันกับปลาตุกถาตีกรงสธรรมวัตเตยแบบบอมโบนเนาถาโต้เจสนาไดโดนตาเกตั้งแต่ปีประมวยโรยชั้นมุนคือสักไร้มองเลยบรรดาตรงนี้ประสันบ่ายืนกระเลงเมืองแผ่นตีในมหาเรียนาจักรแม่ได้จับมาขังคราวนี้ยืนนึงเคยเพียนถาตีกรงหรือรถเกาสมปีเป็นปรุมแดนจับเจี๊ยเปียหยบ ในกัมพูชาเต้ดาวกูอัลซันนิธานท่าเจรวัตดาวกอกาสรกอสรกอเฮียนิยมยางเตี้ยถ่ามาดิเจนจากมาหรือกัมพูชาเต้เป็นเมนเติบหนึ่งการล่างเราดามคือสักการะนุเต้เราจะมันปรุงแดนดาวโปลมาหายนี้เมียนอาณาจักรเปรสุทนดาวเฮามียางเตี้ยถ่ามาเรียหรือเคมระรวด ใต้เจียรบโนนาเนื้อทางกราวรัดกาวสัมปีเมียนรัดสวรรณภูมิหรือรัดภูมิเนี่ยหรือภูมิเนี่ยดังเนียนสะธรรมวัตัยเจริญเจตินีเนื้อถาโต้ระบอบบองโอนโมนยื่งการล้างปีประมุ่ยโรยชนะมุนคือสักการะนี้กูเอาชื่อเตียถามหาเดียเจนจากหมายประหารเมียนอายุกำนัดจิตคเนียนหนึ่งสะธรรมวัตัยเมน
กาปีประมาณชั่วโมงนี้กรมเนี่ยสาปดมีนอเมริกันบันทอดคืนถ่าเมียนที่กรงจักจักทัดเหล่ากรองบาดประสาทองโกวัดหนึ่งประสาทดตัยจีดตรงนี้กูเชื่อถ่าเจ็บปัสสาวในอัตตาสุทธาปฏิยะกรรมขมายสมัยมุ่นเดียวอังไหวดับบ้านรลุมรลึงเต่าดาวจำบังโบราณ ตรงนี้เจ็บปวดจะมีนสลบหนึ่งกาจีโรเขินก็บาดจำละสักละแต่ก็เนี่ยโบราณในวิจูบรังเติบแต่หนึ่งจีบานมินยูผลมันออกนี่สำนึกสำคัญมือจีดดาวินเจียถักหมายหมอกดาวตึกใดสอบไงยูไฮไรโลกมันได้แพ็กก่อนบางเซซีน้องสืบเพิ่มประวัติขมายระบบโลกถ่าหมายบานหมอกดาวตึกใดระบบควรสอบไงนี้ ระวิงประมุยรอยช้ำบนคือสักการะตามสมมติตัวดับเป็นไรตรงนี้ก็ชอบจมูกหนึ่งประวัติดำน้ำจมูกสมมติดอกยึกยวดระบบปูยเนี่ยสมัยเนี่ยอินเดียหนึ่งเนี่ยมัดชุมโบเปียได้กิจเจ้าปราบปรักชอลระดับบาลสมเปาเต้าเมาติงเกลื่อนเต เราคงพงพายตะเก้าหนึ่งจับเตะกระในฝูนนั้นดูได้สักใครเพียงไม่ตีตัวชื่อเรื่องเปล่งก็ชื่อเรื่องประพุทธศาสนาจวบหนึ่งประวัติศาสตร์ของได้ดาวเนียนจ้าเราต้องประโสดเจอธรรมบัตรสำรับโสดไว้บังคมประพุทธบาทจังพรำกันหลายทมทมหายดาวครั้งนู้เมียนประพุทธบาทมวยกันไล่ดาวประพุทธ และประพุทธองค์บานเยี่ยงมาประดับฐานตุกนลพนุ่มในเรียนอาจารย์โยนกะบรีน้องเชียไอซานในมหาเรียนอาจารย์แม้กันปิจเตระเวียงชั้นพรำโดยสายสบายมุนคริสักราคือสมัยพุทธกาลตามประวัติในประเทศหนึ่งบรีดาวกัตตาของแผ่นที่จูนเชียบมองนี้ยังเคยสัตย์เจียเนียมชั่ว จากดาวเตี้ยติเจียสร้างสกัดเจียปะไลกูเอาสันนิทานทาริเจเทียนี้นรกเทียนี้จังไรดาวการล้างปีโดนตาอาริยะหรือกัดปุยอาริยะตะนุบรรจับกำนัดหลังดาวโลกบรรจุหมอกดาวดันใดนี่ดาวการรถติดปีจำบังทมโตยทรงสมัยดาวอาริยะกำปุงใบบะคือเรียงตั้งปีศตวรรษที่ดับประมัย เราโหดเราสัตว์วัตถีประมุ่ยที่พรำมุนคือสักไรหนุ่มเมนสกเรย์สันนิทานสำหรับสำหรับพิจารณาน้องสกเรย์สันนิทานสำหรับนี้จะได้ยอดบานหายถ่าประเทศสมัยเราการล่าเราเรียนบุญปัญชนำมุนคือสักไรนุท่านเราขนมสปีบอาซีเพียเนื้อได้จำหนึ่งประเทศเอียิปต์โบราณกุมเนนท่านเราทานซัว หรือก็ผมตอนหมอกทัดนพนมเฮมาลายนอลายได้รู้หมอกดอลระเวียงปีปอนชนำมันคือสักร้ายเติบเนี่ยสมัยเดาหมอกดอลมหาประเทศอินเดียหรือมอนเดียบางสถาปนารัฐสมัยไม่เพราะแต่จังรักษาเกชมวดโดนตาเป็นใต้ร่วมรัฐนองเทระเวเลียบุญรอยชนำ รัฐสมัยไหนก็คลายชั่วโดยเจียรัฐกุมารหายต่อมาอ๊อฟเทียกุมารดัดพลาดที่กันไหลรับปันกิโลเมตรต้องเทระเวเลียบุญโรยหรือปรำโรยน้ำก็พลาดชั่วหรือเยี่ยชั่วหมอกเยี่ยชั่วกเมรเนี่ยเรียกตาเกหรือกเมรหรือขมาแต่เราเรียกตาเกโดนตา เลิกนำการกรุบเนตรานึ่งเรซากรุบสุเมียนจุงรับโบราณต่อต่อมาอ๊อกเจียนนิกเจียพิเศษไม้โกนเจ้าเนี่ยสมัยหรือโกไม้แล้วนึกคืนเจโกสำนางบานสองประสาทพนมเชจิรานนองรีจวงนองรีจวงองโกเจียดำนางประสาทพนมประสมัยซีโกรัต นเมโซโปตามีดอเจตีโดนตาดำการร่วมร่วมรูเวียงเนกุมารหนึ่งมนเดียนองเทระเวเรียใบบุญโรยฉน้ำเจียบองพระโอน
นอกน้องมหาประเทศอินเดียบานนำเชียดซะเตียงปีทอมทอมนี่เอาตามจับนี่ระโหดมาดอสวรรณภูมินึ่งมหาดิเจียนจากขมายและเชียมหาประเทศปีจับนี้เตียงปูซะนึ่งเตียงวัปปะถั่วระโหดดอเมียนเนี่ยประวัติจูคละบานเป็นเจนโตสนาถาปูซะมูลหนึ่งขมาย เชียปุชาแต่มุ้ยหรือจนกาลกีถาขมายใบเจ้งพิมลพ่องที่อาตามกาเป็ดคือเจ้าบองโอนเจ้าโกนพลอกติตาเป็นกูลาโลกเนี่ยปลายกังนุจ้าใจบรรจงออยขมายโจมหมอกดอนเลยตึกใดระบอกครวนสับไข่นี้ดาวเตอร์ประมุ่ยโดยชั้นกลายมูลสักยังที่ กูอเมียนโมตนาเพียรฟังนะน้องคณะเจียกมาปุ้ยเนี่ยสลบสมัยดาวก็การลาหายรัฐบาลเกี่ยงปั้มปันหรือประมุ่ยปันชนำในกรณ์แต่เยี่ยชมอปีสมัยมากกมแมรุ้ยมากเจียกไม้สับไห่นี่น้องจำนำปุ้ยสัตว์จานปันปุ้ยดาวการหายรุ่นรถรุ่นดีน้องเสด็จมาเลี้ย ไปรีจามเหลือแผ่นใดนี่ที่ได้มันแทนจะเพิ่มประวัติศาสตร์มนุษย์เพียรมวยจุ่มปัวใบโรยมาไปประมวยดาวใบโรยมาไปประบุนแจ้งท่าประเทศประเทศสมัยเจียปุปปุมนุษย์ปุกัดปีจานปุซะเมียนสมบูรณ์สมได้บ่ายเมียนข้อที่ประวัติในประเทศต่างหลายในขนมฟูมาเพียรจมูกเหนือ มึงเล่าจุ่มวิ่งสมบัติเมดิเตอร์เรเนียนประมาณตีตัวแจงกัวรัตเอจิปไดยังซึมอารมณ์อันนี้อภัยโตบักยำถากข้อทางจำเมืองเคยรูปเพียบนองสุภาพบริวัตมนุษย์เจนุยังเคยเนี่ยสมัยเมียนมุกมอดหนึ่งเรียงเราเหมือนข้อพิโกนการมนุษย์ซอหนึ่งมนุษย์เมาสับไงประมาณตี คือเงินมุกมัดหนึ่งรูปเรียงโดยโลกเอาซึมหายหนึ่งเชี่ยมเหมือนจังได้ปีพระจวดปุ๊กเมร์หรือเนี่ยเรศสาเกโดยโลกเอาซึมแต่กำปุ้งยับเมร์เพื่อบริอังโกซึมมาบานสมรัยบริโบตุกบรรทออเจียสมบัติวัปปะทวมนุสเจตต่อเตอร์ทิศกุมใบเคลียงเคลียร์ลายสุขาทุ่มเอวัง อารมณ์เนียนเนียนมันจะสลับจิตีกรุบกรอบอ่านเขียมก็มันดังท่าเรื่องนี้ปิดมันปิดยังนาแต่ตาลมเนียนเนียนกิดคนอายจะจ๊อกกิดท่าตับเลี้ยงเลี้ยงบ่เขียมก็สมจุ่มเรียบเรียบตา